މި ނިޒާމު އޭގެ ހަގީގީ މާނާގަ ބާރުވެރި ކޮށްގެން އެންމެ ރަނގަޅަށް ހިންގަން ފެށީ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ޒައާމަތުގަކަން މީ ފެންނަން އޮތް ހަގީގަތެއް. މި ނިޒާމަކީ ތިމަންމެން އުފަންކުރި ނިޒާމެކޭ ބުނުން ފިޔަވާ، އެމްޑީޕީން މި ނިޒާމް ހަރުދަނާ ކުރުމަށް ކުރި އެއްވެސް މަސައްކަތެއް ފެންނަން ނެތް. 2021 ވަނަ އަހަރު އުފެދިގެން އައި ލޯކަލް ކައުންސިލްތަކުން އޭގެ ތެރޭގަ މާލެ ސިޓީ ކައުންސިލް 11 އަހަރަށް ފަހު ގެއްލިގެން ގޮސް 19 ވަނަ ރައްޔިތުން މަޖިލީހުން 7/2010 ދިވެހިރާއްޖެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް ގެނެވުނު އިސްލާހުގެ ތެރެއިން އުފެދުނު ކުންފުނިތައް އުފެއްދުމުގެ ދާއިރާއިން މާލެ ސިޓީ ކައުންސިލް އޮތީ އޭރުގެ އިދިކޮޅު ކައުންސިލަކަށް ވާތީވެ ހުއްދަ ހިފަހައްޓާފަ. އިކޮނޮމިކް މިނިސްޓްރީ ތެރެއިން ދޫކުރަން ޖެހޭ ހުއްދައެއް މި ކުންފުނި އުފެއްދިޔަ ނުދީ. ގާނޫނެއް އެބައި، ގާނޫނުން ބާރުވެރިކަން ދީފަ އޮތީ. އޭރު އެމްޑީޕީ ސަރުކާރާ ވާދަވެރި ކައުންސިލަކަށް ވާތީވެ، ނުވަތަ އިދިކޮޅުން އުފެދިފައި ކައުންސިލަކަށް ވާތީވެ، މި ހުއްދަގަނޑު ނުދީ ހިފަހައްޓާފަ އޮތްތަން ފެނިގެން ދިޔަ. އެހެންވީމަ، މި ނިޒާމުގަ ވަކިން ހާއްސަކޮށް މިއަދު އަޅުގަނޑުމެންގެ އަތޮޅު ތެރޭގަ ތިއްބަވާ ކައުންސިލަރުންގެ ވިސްނުމަށް ނުބައި ތަސައްވަރެއް ގެނައުމަށްޓަކާ، މި އިސްލާހު ނުބައިކޮށް ތަރުޖަމާ ކުރުމަކީ އަޅުގަނޑުމެން ވަރަށް ހިތާމަކުރާ ކަމެއް އިއްޒަތްތެރި ރައީސް. މީގަ މި ބުނަނީ ކައުންސިލްތަކުން ވިޔަފާރި ކުރާށޭ، ލޯކަލް ގަވަރންމަންޓް ކުންފުނިތައް މެދުވެރިކޮށް ކުރާއިރުގަ އެރަށެއްގަ އާންމު ރައްޔިތަކު ކުރާ މަސައްކަތެއް ނުކުރާށޭ، 10 މިލިއަނަށްވުރެން ބޮޑު އަދަދެއްގެ ވިޔަފާރިއަކަށް ނުވާށޭ، އަދި ހަމަ އެހެންމެ ކައުންސިލުން ކުރުމަށް ކަނޑައަޅާ މަސައްކަތަކީ ރަށުގެ އުމްރާނީ ތަރައްގީއަށް ކޮންމެހެން ގުޅިފައިވާ މަސައްކަތަކަށް ވާށޭ. މި ނިޒާމު ފުނޑާލުން ކަމަށް ކިހިނެއްތޯ މާނަ ކުރާނީ؟